Good morning, children. How are you all? I hope you all are safe at home with your parents. So here also I am very good, Nana. This is our fourth class science. So before going to class, what is the date today, Nana? So July 20th and here is 2021. So what is the date today? TUESDAY, Tuesday. Okay. What is the name of lesson, Nana? Materials from the Earth. MATERIALS, materials, FROM, from THE, ERTH, earth, materials from the earth. Okay, so in this lesson up to page number 17 we had completed, Nana. Today we will learn about page number 18. Here in previous class we learned about materials, substance that can be used for making or doing something is called materials. Examples of materials: wood, paper, plastic, metals, etc. Sources of materials for materials from plants, materials from animals, materials from earth, so and man made materials also. So these materials are called natural resources as they are found in nature. So ivanni manaki ekkada dorukutayana, stone, gani, clay, so coal, metals and glass are examples of materials that come from the earth nunchi vache materials manaki kavalsindi. These materials are called natural resources as they are found in nature lo dorukutayi. So first one, stones ela untayi ani cheppanu. Stones are cut out from big rocks or are dug out of from the earth. Pedda ralani anta, so earth nunchi tovvi teesi vatni, so large amounts of stones are dug out from the earth is called quarry. So earth nunchi pedda ralani teesi unche place ni em antaru ani cheppanana, quarry. So there are many types of stones such as granite, ZRENIT granite, MARBLE marble, ZREPHAT graphite, SLAT slate, CHLK chalk, COL coal and TALKLC talc. They are used in various ways. First one, see Nana, marble. So marble is a hard rock. When polished, its surface becomes very smooth. It is used for flooring and making decorative items. The Taj Mahal is made of marble. So marble is a hard rock. Idi white color lo untundi nana. It can also variety of colors, black, green, pink or red, different colors available in nature. So marble anedi white color lo maatrame kaakunda inka chaala variety colors unnai nana. Black color lo unnai, green, pink, red, inka different colors lo unnai anamata. Nature lo maniki inni colors lo marble anedi dorukutundi. Marbles found in various countries around Turkey, Italy, states of America, Greece, India. ఇంకా చాలా కంట్రీస్లో మనకి మార్బుల్ అనేది అవైలబుల్గా ఉంది నాన్న. సో చూడండి ఇక్కడ తాజ్మహల్ అనేది కూడా, సో మనం దేంతో తాజ్మహల్ని దేనిదే కట్టారు నాన్న, మార్బుల్స్ తోటి కట్టారు. సో ఇంకా దీన్ని దేనికి యూజ్ చేస్తున్నాం మనము, మార్బుల్ని. సో సర్ఫేస్ బికమ్స్ వెరీ స్మూత్. ఇట్ ఈజ్ యూజ్డ్ ఫర్ ఫ్లోరింగ్ అండ్ మేకింగ్ డెకరేటివ్ ఐటమ్స్. ద ఫ్లోరింగ్కి కానీ, రోడ్స్ కానీ, అలాగే ఇంకా డెకరేటివ్ ఐటమ్స్కి కూడా మనం ఈ మార్బుల్ అనేదాన్ని యూస్ చేస్తున్నాం. ఓకే, నెక్స్ట్ గ్రానైట్. గ్రానైట్ ఈజ్ ఏ వెరీ హార్డ్ రాక్. ఇట్ డస్ నాట్ వేర్ అవుట్ ఈజీలీ. దేర్ ఫోర్ ఇట్ ఈస్ యూజ్డ్ టు మేక్ ద టాప్స్ ఆఫ్ కిచెన్ కౌంటర్స్ అండ్ స్టేస్. సో గ్రానైట్ ఈజ్ వెరీ టఫ్ అండ్ హార్డ్ రాక్. ఇది ఇంకా సో వెరీ హార్డ్ రాక్ అనమాట. It is used in making kitchen shelves or countertop. Granite available in colors black, green, grey. ఈ విధమైన కలర్స్లలో మనకి దొరుకుతుంది నాన్న. సో గ్రానైట్ అనేది
సో బ్లాక్ కలర్లో, గ్రే కలర్లో, గ్రీను, ఇలా ఇంకా డిఫరెంట్ కలర్స్లో మనకి దొరుకుతుంది. అలాగే ఇది చాలా స్ట్రాంగ్గా ఉంటుంది. సో ఇట్ హెల్ప్స్ ఇన్ మేకింగ్ స్ట్రాంగ్ అండ్ డ్యూరబుల్ స్ట్రక్చర్స్ ఫర్ అవర్ హౌసెస్ అండ్ అదర్ బిల్డింగ్స్. సో మన హౌసెస్కి, అలాగే ఎక్కువగా కిచెన్ ఫ్లోర్స్కి వాడుతుంటారు. చూడండి నాన్న, కిచెన్స్కి ఎక్కువగా దేని యూస్ చేస్తారు, గ్రానైట్. అలాగే అదర్ బిల్డింగ్స్ కట్టుకోవడానికి కూడా సో గ్రానైట్ అనేది యూజ్ అవుతుంది. గ్రాఫైట్ ఈజ్ ఎ సాఫ్ట్ గ్రే కలర్డ్ రాక్ విచ్ లీవ్స్ ఏ మార్క్ వెన్ రబ్డ్ అగ్నెస్ట్ ఏ రఫ్ సర్ఫేస్. సో ఇట్ ఈజ్ యూజ్డ్ యాజ్ లెడ్ ఇన్ పెన్సిల్స్. ఇట్ అలోస్ ఎలక్ట్రిసిటీ టు పాస్ త్రో ఇట్. సో ఇట్ ఈజ్ ఆల్సో యూజ్ టు మేక్ బ్యాటరీస్. సో గ్రాఫైట్ అనేది వీటికి, ఇది కూడా వెరీ సాఫ్ట్ అండ్ గ్రే కలర్ నాన్న. సో ఇది సాఫ్ట్గా ప్లస్ గ్రే కలర్లో ఉంటుంది. ద లెడ్ ఆఫ్ పెన్సిల్స్ ఆర్ మేడ్ బై గ్రాఫైట్. సో ఈ పెన్సిల్స్ యొక్క లెడ్ ఉంటుంది కదా, దీన్ని సో గ్రాఫైట్ తోటి తయారు చేస్తారు. దీన్ని గ్రాఫైట్ తోటి తయారు చేస్తారు. ఇట్స్ అవైలబుల్ ఇన్ సౌత్ అమెరికా, ఆసియా, నార్త్ అమెరికా ఇలాంటి దేశాల్లో ఇది ఎక్కువగా యూజ్ అవుతుంది. ఓకేనా? సో చాక్ ఈజ్ ఏ సాఫ్ట్ వైట్ రాక్. ఇట్ ఈజ్ యూజ్డ్ టు రైట్ ఆన్ బ్లాక్ బోర్డ్స్. బ్లాక్ బోర్డ్స్ ఆర్ మేడ్ ఫ్రమ్ ఏ టైప్ ఆఫ్ స్టోన్ కాల్డ్ స్లేట్. స్టోన్ కాల్డ్ సో చాక్ ఈజ్ ఆల్సో ఏ టైప్ ఆఫ్ సాఫ్ట్ రాక్. ఇది కూడా, చాక్ అనేది కూడా ఒక సాఫ్ట్ రాక్ నానా, విచ్ ఈజ్ మెయిన్లీ యూజ్డ్ ఫర్ రైటింగ్ ఆన్ బ్లాక్ బోర్డ్. సో ఇది ఎలా, ఏ కలర్లో ఉంటుంది నాన్న, ఈ చాక్ అనేది ఏ కలర్లో ఉంటుంది? వైట్ కలర్లో ఉంటుంది. అలాగే ఇది మనం దేనికి యూజ్ చేస్తాం? బ్లాక్ బోర్డ్స్ మీద రాయడానికి యూజ్ చేస్తాం. బ్లాక్ బోర్డ్స్ కానీ, స్లేట్స్ కానీ వైట్ మీద రాయడానికి మనము యూజ్ చేస్తాం. సో ఇట్ ఈజ్ మేడప్ ఆఫ్ ఏ మినరల్ కాల్షియం. సో ఇది దేని ఏ మినరల్తో తయారు చేస్తున్నారు? కాల్షియం తోటి తయారు చేస్తున్నారు. సో ఈ చాక్స్ ఆర్ అవైలబుల్ ఇన్ మెనీ కలర్స్. వైట్ మాత్రమే కాదన్నా, ఇంకా చాలా కలర్స్లో మనకి అవైలబుల్లో ఉన్నాయి. నెక్స్ట్ స్లేట్. సో స్లేట్ ఈజ్ ఏ డార్క్ కలర్ స్టోన్ విత్ ఏ రఫ్ సర్ఫేస్. సో ఇట్ ఈజ్ ఈజీ టు రైట్ ఆన్ బ్లాక్ బోర్డ్స్ విత్ ఏ చాక్. సో స్లేట్ ఈజ్ ఏ బ్లాక్ ఆర్ బ్రౌన్ ఆర్ గ్రేష్, ఈ కలర్స్లో ఉండే రాక్ అన్నమాట ఈ స్లేట్ అనేది. సో ఇట్ ఈజ్ యూజ్డ్ ఇన్ మేకింగ్ బోర్డ్స్ ఫర్ రైటింగ్ ఇన్ క్లాస్ రూమ్స్. సో స్లేట్ రాక్ ఈజ్ ఆల్సో యూజ్డ్ ఇన్ మేకింగ్ రూఫ్స్ ఇన్ సమ్ హిల్లీ ఏరియాస్. సో ఈ స్లేట్ అనేది కొన్ని హిల్లీ ఏరియాస్లో ఈ రాక్స్ని, ఈ రూఫ్స్కి యూజ్ అవుతుందన్నమాట. ఓకే, నెక్స్ట్ కోల్. కోల్ ఈజ్ యూజ్డ్ ఫర్ కుకింగ్. ఇట్ ఈజ్ ఆల్సో యూజ్డ్ టు ప్రొడ్యూస్ ఎలక్ట్రిసిటీ. సో కోల్ అంటే ఏంటినన్నా బొగ్గు. ఈ బొగ్గు దేనికి యూజ్ చేస్తారు? కోల్ ఈజ్ బ్లాక్ కలర్డ్ సాఫ్ట్ రాక్ విచ్ ఈజ్ యూజ్డ్ ఫర్ సో మెనీ పర్పస్. స్టీమ్ కోల్ ఆర్ థర్మల్ కోల్. దీంట్లో టూ టైప్స్ ఉన్నాయన్నమాట, స్టీమ్ కోల్ అండ్ థర్మల్ కోల్. ఈజ్ థర్మల్ కోల్ ఈజ్ యూజ్డ్ ఇన్ థర్మల్ పవర్ ప్లాంట్స్ ఫర్ జనరేషన్ ఆఫ్ ఎలక్ట్రిసిటీ. సో థర్మల్ కోల్ అనేది దేనికి యూజ్ చేస్తారన్నా, పవర్ ప్లాంట్స్లో ఎలక్ట్రిసిటీ జనరేషన్కి. సో మనము కొన్ని ఇప్పుడు శ్రీశైలం ప్రాజెక్ట్ అలాంటి వాటివి ఎలక్ట్రిసిటీకి సంబంధించినవి కదా నాన్న, అక్కడ ఎక్కువగా సింగరేనిస్ అలాంటి వాటిలో ఎక్కువగా దేనితోటి ఎలక్ట్రిసిటీ అనేది వస్తుంది మనకి, బొగ్గు ద్వారా అనేది ఎలక్ట్రిసిటీ వస్తుంది. అలాగే స్టీమ్ కోల్, ఇది కూడా మనకి దేనికి యూజ్ అవుతుంది నాన్న? కుకింగ్. సో కోల్ ఈజ్ స్టీమ్ కోల్ అనేది దేనికి యూజ్ అవుతుంది మనకి? కుకింగ్కి. సో మనము ఫుడ్ కుక్ చేసుకోవాలన్నా సో వీటికి కొన్ని దగ్గర సో ఈ స్టీమ్ కోల్ని యూజ్ చేస్తున్నారు. అదే థర్మల్ కోల్ని దేనికి యూజ్ చేస్తున్నారు? పవర్ ప్లాంట్స్లో సో జనరేషన్ ఆఫ్ ఎలక్ట్రిసిటీకి దీన్ని యూజ్ చేస్తున్నారు. స్టీమ్ కోల్ అనేది కుకింగ్కి. అలాగే సో ఇంకా దేనికి నాన్న? స్టీల్ కూడా తయారు చేస్తున్నారు. సో ఈ స్టీల్ అనేది యూజ్డ్ ఆల్మోస్ట్ ఎవ్రీవర్ దీస్ డేస్. ఈ స్టీల్ అనేది సో ఇప్పుడున్న నవే డేస్లో ఎక్కడైనా స్టీల్ అనేది ఎక్కువగా యూజ్ చేస్తున్నారు. సో ఓకే,
ఇంకా వీటితోటి ఇంకా ఏమేమి ప్రొడక్ట్స్ వస్తున్నాయనన్న మనకి సోప్స్, ఆస్ప్రిన్, డేస్, అలాగే మూన్ ఫైబర్, ప్లాస్టిక్ ఇవన్నీ కూడా కూల్తో తయారు చేయొచ్చు. సో టాల్క్ ఈజ్ ఏ వెరీ సాఫ్ట్ రాక్ అండ్ కెన్ బీ క్రష్డ్ ఇంటూ ఏ వెరీ ఫైన్ పౌడర్. ఇట్ ఈజ్ యూజ్డ్ టు మేక్ టాల్కమ్ పౌడర్. ఇట్ ఈజ్ ఆల్సో యూజ్డ్ టు మేక్ పేపర్ అండ్ పెయింట్. సో టాల్క్ అనేది కూడా సాఫ్ట్ రాక్ నానా. సో చూడండి, సో కెన్ బీ క్రష్డ్ ఇంటూ ఏ వెరీ ఫైన్ పౌడర్. ఇట్ ఈజ్ యూజ్డ్ టు మేక్ టాల్కమ్ పౌడర్. సో టాల్కమ్ పౌడర్ మనం పౌడర్ వేసుకుంటాం కదా నాన్న, దాంట్లో ఈ టాల్క్ తోటి ఆ పౌడర్ని అనేది తయారు చేస్తున్నారు. అలాగే ఇది పేపర్ అండ్ పెయింటింగ్లో కూడా వాడుతున్నారు. సో ఇక్కడ చూడండి నాన్న, మనకి చాలా విలువైన స్టోన్స్ ఉన్నాయి. సో ప్రీషియస్ అండ్ సెమీ ప్రీషియస్ స్టోన్స్ ఆర్ యూజ్డ్ టు మేక్ జ్యువెలరీ. సో వీటిని అన్నింటినీ ఎక్కడ యూజ్ చేస్తున్నారు, జ్యువెలరీలో యూజ్ చేస్తారు. డైమండ్ ఈజ్ ద హాటెస్ట్ రాక్ నోన్ అండ్ ఇట్స్ ఎడ్జెస్ ఆర్ వెరీ షార్ప్. దట్ ఈజ్ వై ఈజ్ యూజ్డ్ టు కట్ గ్లాస్. డైమండ్, సి ఇది డైమండ్, ఇది చాలా విలువైనది నాన్న. సో దీన్ని ఎందుకు యూజ్ చేస్తున్నారు, ఇది చాలా హాటెస్ట్ రాక్. సో వీటిని ఎందులో యూజ్ చేస్తున్నారు, జ్యువెలరీస్, మనం జ్యువెలరీస్ పెట్టుకుంటాం కదా. సో ఈ స్టోన్స్ విలువైనవి కాబట్టి వాటిని ఆ జ్యువెలరీస్ తయారీలో ఎక్కువగా యూజ్ చేస్తున్నారు. సో రిమైనింగ్ పార్ట్ ఐ విల్ మేక్ యూ అనదర్ వీడియో నాన్న. సో ఐ హోప్ యు ఆర్ అండర్స్టూడ్. అంటిల్ దెన్ చిల్డ్రన్, థ్యాంక్ యూ, స్టే హోమ్, స్టే సేఫ్.